สวัสดีค่ะพี่น้อง มื้อนี้ก็มากินข้าวนำป้าทุเรียนนะจ้า ตำบักถั่วจ้าพี่น้อง ตำบักถั่วตับย่างจ้าพี่น้อง กินตับแล้วมื้อนี้ มากินข้าวนำป้าทุเรียนนะจ้า ตำบักถั่วตับย่าง แล้วอันนี้ก็อูปลาซิวจ้าพี่น้อง ใส่ตะไคร้ใบมะกรูดหอมๆ จ้าพี่น้อง มาเด้อจ้า กินข้าวนำกันกับป้าทุเรียน มาจ้าพี่น้อง มากินนำกัน แซ่บๆ จ้าพี่น้อง แซ่บอีหลี หิวข้าว มา มา ขอกินข้าวก่อนเด้อค่ะ นี่จ้า ติบข้าวนึ่งมาใหม่ๆ ฮ้อนๆ จ้าพี่น้อง มา มา มากินนำยายจ้า มาค่ะ กินนำกันจ้าพี่น้อง มาจ้าพี่น้อง กินนำกัน หิวข้าว กินบ่เห็นหน้าคือเก่าล่ะจ้าพี่น้อง แซ่บอยู่จ้าพี่น้อง มักกินตำบักถั่ว ทำได้ไม้ละ 40 โอ้ สี่ไม้ 40 บาทจ้าพี่น้อง ปกติสิกินกับข้าวอย่างเดียวจ้ะพี่น้อง มะนาวก็ต้มต้ม ผักกาดเจียวจ้ะพี่น้อง นี่ก็มะระ นี่ผักกระโดนน้ำ กินกับหมกอูปลาซิวจ้ะพี่น้อง แซ่บ ห่อหมกปลาซิวสิจ้ะพี่น้อง ป้ามักเฮ็ดกินจังซี่ล่ะ ขอบคุณหลายๆ เด้อจ้ะพี่น้อง อย่าลืมกดไลค์ กดแชร์ ก ดซับสไครบ์ให้ป้าทุเรียนแหน่เด้อจ้าพี่น้อง คลิปนี้ก็อาทิตย์เท่านี้แหละจ้ะพี่น้อง ขอกินก่อน ขอบคุณค่ะ